বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা কররাম আপনারা যে যেখান থাকি আমরার লগে ভালা আছইন, আর দোয়া কররাম ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি, আমার লগে আরো ভাইয়াইন অকল আছইন, তারাও ভালা আছইন। আপনারা যে যেখান থাকি আজকে আমরার লগে জয়েন অইছইন, আপনারার কাছে কিলা লাগছে এই ভিডিওটা অবশ্যই জানাইবা। আপনারা ডিসক্রিপশনো হয়তো দেখছইন, মানুষ মানুষর জন্য, জীবন জীবনর জন্য। আমরা সবে এই জিনিসটা জানি, মানুষ মানুষর লাগিয়া, আমরা একজন আরেকজনরে হেল্প করতাম, সাহায্য করতাম। আর জীবন জীবনর লাগিয়া, ইটাও আমরা বুঝি যেনে যে জীবন আছে দুনিয়াত আল্লায় পাঠাইছইন দুনিয়াত, মানে জীবন যত জিনিস হিসাবে আইছে দুনিয়াত, সবটা একটা একটারে সাহায্য করে, সহযোগিতা করে। আজকে আপনারা দেখবা ইনশাআল্লাহ, আমরা লন্ডনো থাকিও, আমরার অনেক ভাইয়াইন অকল আছইন, বইনাইন অকল আছইন, যেরা আমরা লন্ডনর অনেক অসহায় ভাই বইনাইন অকল আছইন, তারারে সহযোগিতা করইন। এই রকমর একটা সংগঠন আজকে আপনারারে দেখাইমু ইনশাআল্লাহ। আমার খুব মায়ার ফ্রেন্ড বড় ভাই ইউসুফ ভাই, তাইন আজকে আমারে, সকালে আমি আসলে কামো আছলাম, ভাইয়ে কইছইন আওয়ার লাগি, আমি লগালগ আইছি। তার কারণ অইলো গি লগালগ আওয়ার, আপনারা দেখিতা পারইন যে না, আপনে কাম থাকি কামর মাঝখানো আছইন, আইলা, তার কারণ কিতা? কারণ অইলো গি একমাত্র হিসাবো গেলে দুইটা। একটা অইলো গি ইউসুফ ভাই আমারে কইছইন, তাইন আমার ক্লোজ ফ্রেন্ড মানুষ, তাইন আমারে কইছইন, এর লাগি আমি একটা কারণ। আর 2 নম্বর কারণ অইলো গি, কেনে কইছইন একটা ভালা কাম, ভালা কাম তারা কররা অনেক দিন ধরিয়া, আমি আসলে আইতাম পারছি না নিজর বিজির কারণে। আর এই ভালা কামো সহযোগিতা অংশগ্রহণ করার লাগি, কারণ আপনারা সবে হাদিস জানইন, আপনার যদি সুযোগ থাকে আপনে পয়সা দি ভালা কাম করউক্কা, আপনার যদি সুযোগ থাকে আপনে সময় দিয়া ভালা কাম করউক্কা, আপনার সুযোগ থাকলে আপনে ভালা অ্যাডভাইস দিয়া, মানে আইডিয়া দিয়া সহযোগিতা করউক্কা। এও যদি আপনে কিচ্ছু পারইন না, ভালা যেরা কাম করে তারারে আপনে মায়া করউক্কা, তারারে আপনে তারার লাগি দোয়া করউক্কা, জাস্ট খালি তারারে ঘিন্না করইন না জানো, অউ জিনিসটা মনো রাখইন জানো। সো অউ কারণে আজকে আইছি আমি, আর লগে ইউসুফ ভাইর লগে দেখমু, অখন ইউসুফ ভাইর লগে একটু মাতিলাইমু, আপনারা আমার লগে থাকউক্কা, দেখউক্কা চাইন সবটা ঠিক আছে নি? ইউসুফ ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি ভাই? আলহামদুলিল্লাহ। একটু জোরে মাতবা ইনশাআল্লাহ। Thank you, আপনে আইছইন কষ্ট করিয়া। হ্যাঁ, জাযাকাল্লাহ খাইরান। ইউসুফ ভাই, আজকে কইবা চাইন আপনারা এই যে ইখানো দেখছি অনেক খানি অকল, অনেক, ঠিক আছে, আমি দেখারাম, অনেক খানি অকল দিনও দেখছি, দেখরাম। তা আপনারা আমারে একটু কইবা নি, first of all আপনে আমারে কউক্কা চাইন, এই খানি অকল আপনারা কারে দেইন, আর আপনারা সংগঠনে কিতা করইন, একটু তা কইবা নি, প্লিজ। আপনার নাম দিয়া পরিচয় দেউক্কা আপনে। আসসালামু আলাইকুম আমিনুর ভাই, জাযাকাল্লাহ খাইর, thank you আপনারে আজকে আইছইন আমরারে ভলান্টিয়ার করবার লাগি, thank you. আমরার সংগঠনর নাম অইলো weavers community forum. আচ্ছা। আর আমরা অইলাম কি Tower Hamlet Borough, London Borough of Tower Hamlets, North West of the borough আমরা পড়ছি। আচ্ছা। সো আমরা বর্তমানে যে কোভিডে আক্রান্ত যেরা অইরা, আমরা এরারে সাপোর্ট কররাম, একটা প্রজেক্ট করছি। আচ্ছা। বিগত 6-7 মাস ধরি প্রজেক্টটা চলের আর কি। আচ্ছা। আমরার অন্যান্য অ্যাক্টিভিটিসগুলা সাসপেন্ডেড। আচ্ছা। এই করোনা ভাইরাসর কারণে আমরা মেইনলি ফোকাস করি youth work. Youth work বাংলায় কিতা? ইউথ ওয়ার্ক অইলো যুবক অকলর লগে কাজ করা। আচ্ছা। যেরা যুবক নিট, যেরা not in employment, training and education, আচ্ছা। এরার লগে আমরা কাম করি, যেমন ধরুক্কা 15 টু 19, 20, 21 এরকম অউ বয়সর লগে আমরা কাজ করি। তারারে আমরা এমপ্লয়মেন্ট ট্রেনিং দেই, আচ্ছা। অ্যাডভাইস দেই, গাইডেন্স দেই, বিভিন্ন ক্রেডিটেড কোর্সেসও তারারে আমরা অর্গানাইজ করি, আচ্ছা। যেটায় তারারে হেল্প করে। আচ্ছা। কিতা হেল্প করে? হেল্প করে তারারে to get into employment. ওকে, জবর লাগি, closer to the labour market তারারে নেওয়া হয়, সিভি বানাইয়া দেওয়া হয়, তারারে কোয়ালিফিকেশন দেওয়া হয়, সার্টিফিকেট, এগুলা আমরা করি। আর এই প্যান্ডেমিকর কারণে আমরা এপ্রিল মাস থাকি আমরা food bank crisis support, corona virus crisis support সার্ভিসের একটা প্রজেক্ট আমরা শুরু করছি। আচ্ছা। তো আলহামদুলিল্লাহ আমরার lots of volunteer আছইন, তারা আইন, তারা আইয়া হেল্প করইন। আমরা প্রায় 41টা ঘরো আমরা ফুড সাপ্লাই দেই। আচ্ছা। যেরা নিডি, যেরা এল্ডারলি, বৃদ্ধ মানুষ, আচ্ছা। তারা ঘর থাকি বারইতা পারইন না, এই উঁচা বিল্ডিংও থাকইন, জি। সমস্যা অয়, ডরাইয়া বারইরা না, জি। তারারে আমরা প্রত্যেক সপ্তাহে আমরা এই খানি সাপ্লাই দিরাম, এসেনশিয়াল যেটা নিডস। আচ্ছা, আমি ইউসুফ ভাইরে আরো জানতাম চাইরাম, আপনারা এই সংগঠনর মানুষ কতজন? আর এই সংগঠনটা কবে থাকি আরম্ভ অইছে? বুঝছইন নি? একটু তা কইবা নি। আর কুন কুন মানুষরে আপনারা খানি দেইন, লাইক, একটু তা কইবা নি। তখন যদি অনেক আমরার লোকাল ভাই বইন অকল অনেকে হয়তো দেখরা, তারা যদি চাইন আইয়া নিতা পারবা। আর তারা যদি আপনার কাছে খানি নিতা চাইন, তা অইলে কিরকম কিতা করা লাগবে একটু কইলিবা, প্লিজ। সংগঠনটা 2010-ও স্টার্ট অইছে। আচ্ছা। নয়জন ট্রাস্টি আছইন। আচ্ছা। প্রায় এক 15 জন ভলান্টিয়ার আছইন। আর মেম্বার্স আছইন আমরার, আচ্ছা। এই অর্গানাইজেশনের মেম্বার আছইন। ওগুলা সব মিলাইয়া আমরার এটা সংগঠন, এভরি ইয়ার এটা এজিএম হয়। তো আমরা যেটা এটা আপনারা চ্যারিটি রেজিস্টার্ড নি? রেজিস্টার্ড চ্যারিটি, আচ্ছা। যেটা রেজিস্টার্ড চ্যারিটি। So আমরা বিভিন্ন প্রজেক্ট করি, অইলোগি youth project, health and wellbeing project. ইটা কিতা? এইটা অইলোগি আমার আতো লিফলেট দেখা। আমরা জানুয়ারি থাকি শুরু করছিলাম health and wellbeing project, এটা মহিলা অকলর লাগি। আচ্ছা। সো এটা তারা আইয়া এক্সারসাইজ, ফিটনেস ওগুলা করইন, ইনডোরস, আউটডোরস ওগুলা। এটা ফ্রি নি তারার লাগি? এটা তারার লাগি ফ্রি। এটা ওদের হানি, এটার লাগি গ্রান্ট দেওয়া হয়েছে। আচ্ছা। Sports England, sports England এটা বড় একটা অর্গানাইজেশন, তারা বিভিন্ন অর্গানাইজেশনরে গ্রান্ট দেয়। আমরা তারার মাধ্যমে এটা আমরা করাম। তো একজন কোচ, ট্রেনার আইন, ট্রেনার আইয়া ট্রেনিং দেইন তারারে। বাট আনফর্চুনেটলি আমরা এটা অর না কোভিডর লাগি। আচ্ছা। করোনা ভাইরাসর লাগি এটা আমরা হোল্ডো আছে আর কি। ওকে। তো ওরকম আরো নানান প্রজেক্ট অকল আমরার এখন হোল্ডো। সে কোন কোন মানুষে আইয়া নিতা পারবা খানি? ওকে, খানির প্রজেক্ট যেটা food bank, COVID-19 crisis support service, এটা আইয়া নিতা পারবা যারা নিডি আছইন, যারার জরুরত আছে, যারা কাম কাজ কররা না, তারার লাগি, এল্ডারলি যারা, ভালনারেবল, তারার লাগি আর কি, এরা আইতা পারবা। তো তারা আইয়া খানিগুলা নিতা, আমরা ভলেন্টিয়ার অকলে প্যাক রেডি রাখইন। আচ্ছা। তারা আইয়া প্যাকগুলা নিতা পারবা আর কি। ওকে। জি। সে যারা ধরো অনেক মুরব্বী যারা আছইন, তারা কিবা আইয়া নিতা পাররা না, তারারে কিতা অবস্থা? ওকে, আমি আগে কইছি, যারা বয়সাল, যারা বৃদ্ধ মানুষ, এল্ডারলি, তারারে আমরা ঘরো নিয়া দেই। ঘরো নিয়া দেই। ঘরো নিয়া দেই। আমরা প্রায় পাঁচ ছয়জন ভলেন্টিয়ার ড্রাইভার আছইন। তারা নিয়া ঘরো নিয়া দেই। আমরার আনোয়ার ভাই একজন ঘরো নিয়া হেল্প দেই। ঘরো নিয়া দেই। সুবহানাল্লাহ। প্রায় সাত আটটা ডেলিভারি দেই। মাশাআল্লাহ। তো আলহামদুলিল্লাহ, আল্লাহ কবুল করতা। আরো আছইন, আমরার লগে সাদা মানুষ আছইন যারা ভলেন্টিয়ার করইন। সুবহানাল্লাহ। ফর লাস্ট 6 মাস ধরি নাইজেল, তারপরে মার্ক, তারা আইয়া ভলেন্টিয়ার করইন। আর্নেস্ট একটু পরে দেবা আইবা। জি, জি। তারা আইয়া ভলেন্টিয়ার করইন, রেগুলারলি কররা প্রায় 7 মাস, এপ্রিল কোন কোন ক্যাটাগরি মানুষে আইয়া নিতা পারবা খানি? নিতা পারবা ইয়া যারা, ধরিলউক্কা, যারা নিডি আছে, নিডি আছে। জরুরত আছে তারার, কাম নাই, স্ট্রাগলিং করা, এরা আইতা পারবা। নিতা পারবা। জি, জি, বয়স্ক মানুষ যারা আছইন, তারা যদি পারইন, না পারইন, পারইন না, আমরা নিয়া দেই। নিয়া দিবা। নিয়া দিবা। জাযাকাল্লাহ খাইরান, ইউসুফ ভাই, আমি আসলে মাতমু, আমি ভাইর লগে মাতিলাই, ভাই লাগের গাড়ি দিয়া আনতা। ঠিক আছে। তো একটা সেকেন্ড, ইনশাআল্লাহ। দেখো, তান delivery order ready হইতো। এই ভাইয়াইন্তে ও দেশো থাকিয়াও যারা অসহায় মানুষ আছইন, তারারে নিয়া সহযোগিতা কররা, ডিফারেন্ট জাগা থাকি ফান্ড অকল কালেক্ট করিয়া, নিজর সময় দিয়া, টাইম দিয়া, নিজর পকেটর অনেক সময় পয়সা দিয়াও কররা। এইরকম একজন ভাই আছইন আমরার আনোয়ার ভাই, আপনার একটু ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ছাতক থানাত। ছাতক থানাত। জি। ইখানো আপনে কত বছর ধরি আছইন? ইখানো বহুত বছর, প্রায় 30 বছর ধরি আছি। 30 বছর ধরি। ও এলাকা থাকি। আপনার বয়স কত হইব? আমার বয়স 60 প্লাস। 60 প্লাস, জি। সুবহানাল্লাহ। আচ্ছা, আপনে কইবা নি অখানতা, ওদিনে আপনে নিয়া ঘরো ঘরো নিয়া গাড়ি দি, নিজর গাড়ি দি নিয়া দেইন, মুরব্বী যারা ফ্যামিলি অকল আছইন, আপনার এই বয়সর মাঝে আপনার কাছে কিলাখান লাগে? আর কেনে ইটা তা করইন? ও না, ঠিক আছে, এটা তো অবশ্য আমি এটা এনজয় করি। আর এটা তো একটা হেল্প, একটা সাহায্য মানুষরে করা, কারণ অনেক মানুষ অনেক ডিফিকাল্টিতে আছে, বারাইতে পারেন না, বারাইতে পারেন না অনেক জায়গায়। আর আমি উইভার্স কমিউনিটি ফোরামর লগে শুরু থাকিও আমি মেম্বার, ওই হিসাবে আমি এখানে আমার সকল সময় আই আমি, আর যে কোনো জো আমি করি, এটা কোনো অসুবিধা নাই। আর এই অনারেবল পার্সন অকলরে দেওয়াত আমি এনজয়ও করি। এনজয় করা। আপনার এই বয়সর মাঝে। হ্যাঁ, ঠিক আছে। আপনার এখান থেকে খোরাক, এখান থেকে সংগঠনে কোনো পয়সা পয়সা দিন না আপনারে? না, না, দেন না। পয়সা নাই। সুবহানাল্লাহ। নিজর তেল জ্বালাইয়া নিজে গিয়া কররা। ও, ঠিক আছে। অনেক হাজার ভাই বইন অকলে দেখবা আপনারে, কিংবা আমরার ইয়াং জেনারেশন আছইন, বা দেশ থাকি দেখবা, বিদেশ থাকি দেখবা, তারার উদ্দেশ্যে আপনে কিতা কইবা? তারার উদ্দেশ্যে কইমু যে যারা যে যেখানো আছইন বা যারা যেলা পাইন, মানে মানুষ কষ্টত আছইন, অসুবিধা আছইন, এরারে সাহায্য করা বা এরার জরুরতরে পুরা করার চেষ্টা করবা। ইভেন দেন আপনে দেখউক্কা, আপনার এই বয়সর মাঝেও আপনে কররা। জি। ইনশাআল্লাহ। অনেক ভাই বইন অকল আছইন, কিন্তু এই ভাই থাকি আরো ইয়াং আছইন, আমি চাচা কওয়া লাগবো আসলে, 60-র ওভার, বুঝছইন? আমার আব্বার তো কিছুদিন ছোট হইবা, কিংবা আমার আব্বার লগর। তাইন কিন্তু দেখউক্কা, নিজর ঘরো, মানষর ঘরো ঘরো নিয়া দেরা। তান কুনু দরকার নাই দেওয়ার। তাইন ই বয়সো তাইন লাগি রিটায়ার্ড, তাইন আরাম করতা, এনজয় করতা, মেঘর মাঝে, তুফানর মাঝে নিয়া, নিজর গাড়ি দি নিয়া, বইয়া নিয়া, আরো জনর ঘরো দেরা। সুবহানাল্লাহ। যেটা বিগিনিংও কইছি, যদি আপনার মনে করইন পয়সা থাকে, আপনে পয়সা দি সাহায্য করউক্কা। পয়সা থাকে না, যে জাগাত বালা কাম করা অর, ও জাগাত গিয়া আপনে সহযোগিতা করউক্কা। আপনার লোকাল মসজিদ যদি সময় থাকে, একটু গিয়া ভলান্টিয়ারি করবা। মসজিদটারে গিয়া ক্লিন করবা, রাস্তাটারে গিয়া একটু ক্লিন করি দিবা, দেখবা নে ওটাও আপনার এনাফ কাম অইযিবো। ঠিক কইলাম আমি? আসলে, আসলে, জি। ইনশাআল্লাহ। অবশ্যই। আপনে লাস্ট কুনু কথা কইতা নি আর এখন? না, আমি তো এখন ডেলিভারি দিমুগি, ইনশাআল্লাহ। Thank you আপনারে। আপনে কতজনরে আজকে নিয়া, কতজনর ঘরো আমার কাছে আজকে সাত জনর লিস্ট আছে। সাত জনর ঘরো নিয়া দিবা। সাত জনর লিস্ট আছে। তো কুনু সময় আমরা ড্রাইভার কম থাকে, তখন গিয়া 12টা 13টা দেওয়া লাগে। তারপর আপনে আপসেট অইন না, দেইন। না, না, অসুবিধা নাই। মাশাআল্লাহ। মাশাআল্লাহ। জাযাকাল্লাহ খাইরান আপনারে। Thank you, আপনে সময় দিবার লাগি দিলেও কেন? ওকে, ইনশাআল্লাহ। ওয়ালাইকুম আসসালাম। আমার লগে আরো ভাই আছইন, ই ভাইর ফেস আপনারা যারা লন্ডন যারা আছইন, এরা অনেকে চিনার কথা। তাইনও আইছইন সহযোগিতা করার লাগিয়া, আমি তান লগে একটু মাতমু ইনশাআল্লাহ। আমরা লন্ডনর সবচেয়ে ইউরোপর মাঝে একটা one of the biggest মসজিদ, ইস্ট লন্ডন মসজিদ। আর এই মসজিদর একজন খাদিম, আমি কইমু একবারে নিরলস খাদিম, যে সময় তানরে সব সময় মিলে, সব প্রোগ্রামও নামাজর সময় নিরলস ভাবে যে মসজিদর খেদমত করিয়া যাইন, আজকে আইছইন একটা বালা কামর মাঝে সহযোগিতা করার লাগি, তানরে দেখিয়া আমার খুব খুশি লাগছে। আমি তান লগে একটু মাতমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহ। বালা আছইন আপনে? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আপনার দেশর বাড়ি কোন জায়গাত? আমার দেশর বাড়ি আসলে কিশোরগঞ্জ, ভৈরব আর কি। আচ্ছা। ভৈরব বাজার। জি। তো আমি আসলে সিলেটও আমার লেখাপড়া বা আমার বড় হওয়া পর্যন্ত সব সিলেটও। আচ্ছা। সিলেট থেকে পরে আল্লায় ও দেশো আনছইন আর কি, মাশাআল্লাহ। লন্ডন আনছইন। আপনি লোকাল থাকইন ইকানো? হ্যাঁ, লোকাল, আমিও লোকালও থাকি আমি। ইকানো তো দেখছইন, এই ভাইয়াইন অকলে অনেক দিন ধরিয়া এই বালা কামটা করিয়া যায়রা। আপনে আইছইন সহযোগিতা করার লাগি। আপনার কাছে কিলাখান লাগের এই দিনে ভাইয়াইন্তে বালা কাম করিয়া যায়রা? সুবহানাল্লাহ। আমি আল্লাহ শুকরিয়া আদায় করি যে এই community, weavers community forum আজকে প্রায় 10-12 বছর ধরিয়া লোকাল মানুষর লাগি যেভাবে তারা খেদমত করের, এটা আসলে আমরার দ্বীনে, আমরার ইসলামেও জিনিসটা কয় যে তোমরা যেভাবে পারো, অভাবগ্রস্ত, যারা বিপদগ্রস্ত, তারা সাহায্য করো। এই উইভার্স ফোরাম থেকে আমরা লোকাল যারা আছি, ইংলিশ, বাঙালি, আদার কমিউনিটি যারা আছে, সব উপকৃত অর। বিভিন্নভাবে তারা আমরারে উপকৃত করা হর। যদি আমরার কোনো জবর প্রবলেম হয়, আমাদের ছেলেমেয়েরার প্রবলেম হয়, আমরা ট্রেনিংয়ের কোনো প্রবলেম হয়, সবগুলোর ব্যবস্থাও আলহামদুলিল্লাহ এখান থেকে ইউসুফ ভাইয়ের মাধ্যমে করা হয়। তে ইউসুফ ভাইয়ের সাথে আরো কিছু ভাইয়াইন আছইন, যারা কিছুক্ষণ আগে আপনারা শুনলা যে আনোয়ার ভাই, 60 প্লাস, যার বয়স 60 বছর উপরে। ইনশাল্লাহ এটা আমরা দ্বীনর একটা খেদমতও মনে কররাম, যে ইসলামর একটা খেদমতর লাগিও আনোয়ার ভাই পর্যন্ত আজকে এভরিডে যারা অভাবগ্রস্ত, যারা বিপদগ্রস্ত আছে, তারা সাহায্য করে, তারা গাড়ি দিয়া ডেলিভারি দের তারারে। আর এই কমিউনিটি সেন্টারটা আসলে এখানে প্রতিষ্ঠা হওয়ার পর থেকে আমরা লোকাল কমিউনিটি যারা আছি, আমরা সবই বিভিন্নভাবে আমরা উপকৃত হইরাম। ইউসুফ ভাই বা তার টিম আমরারে বিভিন্নভাবে সাহায্য সহযোগিতা করে। এর লাগি আমরা সর্বপ্রথম আল্লাহর শুকরিয়া জানাই, তারপরে ইউসুফ ভাইয়ের শুকরিয়া আমরা জানাই। আলহামদুলিল্লাহ। ওকে, আমি ভাইসাবরে যে জিনিসটা কইমু, এই রকমর সংগঠনর কাম আরো বেশি বেশি করার দরকার নি আপনে মনে করইন? কাউন্সিল থাকিয়া কিংবা আমরা লোকাল কমিউনিটি থাকিয়া কিংবা আমরা অন্য এলাকার যে ভাই বইন অকলে দেখরা কিংবা দেশ থাকি দেখরা, এইরকম ছোট ছোট জিনিস করার দরকার নি আপনে মনে করইন? ইনশাল্লাহ, আল্লাহর শুকরিয়া আদায় করি যে আমরারে বা ইউসুফ ভাইয়ের মতো মানুষ যারা ও দেশো আছইন, তারা তো মানুষর খেদমত কররা। তা আমি বিশেষভাবে অনুরোধ করবো, আজকে বাংলাদেশর আপনারা যেভাবে মোকাবেলা কররা বা যারা এখনো এরকম কাজের মাঝে আগে আছইন, তারা তো আলহামদুলিল্লাহ, কিন্তু যারা এখনো কাজের মাঝে আগে আইছইন না, যারা মনে করেন যে অসুবিধা নাই, সুযোগ সুবিধা আছে, কিছুক্ষণ আগে ভাই কইছইন, যেভাবে পারি আমরা কমিউনিটির খেদমত করতাম, কমিউনিটির সাহায্য করতাম। এটা একটা আল্লাহ সুবহানাহু ওয়া তাআলা একটা হাদিস, আমি সরি একটু যেহেতু ইস্ট লন্ডন মসজিদের লগে জড়িত, ভাই তো একটু বেশি কইছইন আর কি, অতখান না। একটা হাদিস, যে একটু বড় হাদিস, আমি সংক্ষিপ্তভাবে খালি যেখানে একটা জিনিস, যে দুস্থ মানুষরা যারা সেবা করে, আল্লাহ সুবহানাহু ওয়া তাআলা জিকাইবা একদিন যে এই মানুষটা তো বিপদে পড়ছিল, অসহায় আছিল, অবস্থা খারাপ আছিল, তুমি আল্লাহর বান্দা, তোমার আমি সব কিছু সুযোগ সুবিধা দিছিলাম, কিন্তু তুমি তো আগে আইলা না। তখন তুমি তো আমারে সাহায্য করো না, আল্লাহ প্রশ্ন করো, আমারে তো সাহায্য করলায় না। তখন বান্দা কইবা, আল্লাহরে কইবা যে, "আল্লাহ, আপনারে কিলা সাহায্য করতাম?" তখন আল্লাহ কইবা যে, "তোমার তো উচিত আছিল এই বান্দারে যদি সাহায্য করতায়, মমিন বান্দা, নামাজি বান্দা, অভাবগ্রস্ত বান্দা, এরারে সাহায্য করলেও তুমি আমারে সাহায্য করলায় অনে।" তো এইভাবে পানির ক্ষেত্রে আসছে, রুগ্ন মানুষের ক্ষেত্রে মানে বেশ কয়েকটা পয়েন্ট আছে। তো আমি সর্বশেষ, আমি বিশেষ করে আমার দেশের যারা সুযোগ সুবিধা আছে, প্লিজ, প্লিজ ভাইরা, এই মহা দুর্যোগের মাঝে আপনারা আগায় আউক্কা এবং দুস্থ মানুষের, অভাবগ্রস্ত মানুষের, বিপদগ্রস্ত মানুষের সাহায্য করউক্কা। একদিন ইনশাল্লাহ এর রেজাল্ট বা আল্লাহ সুবহানাহু ওয়া তাআলা আপনার এই যাজা দান করবা, এর প্রতিদান হিসাবে হয়তো আল্লাহ সুবহানাহু ওয়া তাআলা এমন কোনো মুহূর্তে হয়তো খুশি হয়ে যাইবা, আপনার আল্লাহ সুবহানাহু ওয়া তাআলা জান্নাতও দিতা পারা। আল্লাহ সুবহানাহু ওয়া তাআলা। জাজাকাল্লাহ খাইরান ভাই, আপনারে খুব সময় দিবার লাগিয়া। Thank you. আর দিনে ভলান্টিয়ারি কররা, ইটার লাগি আপনে জাজাকাল্লাহ খাইরান। বারাকাল্লাহু ফিকুম। সুন্দর একটা হাদিস হইছে। এখন আমরা ইউসুফ ভাই। লোডিং হইব। জি। ডেলিভারি যাইতো এখন। ওকে, আপনিও লোডিংর লগে লগে না, আপনে আমারে ওখানো কইবা, মাল কিতা কিতা দেইন একটু দেখাই দিবা, তো ভাই বইনাইন্তে দেখতা পারবা যে কোন কোন আইটেম আপনারা দেরা। ঠিক আছে। দেখাই দিবা। ঠিক আছে। আচ্ছা, আমরার আইটেমগুলা, মেজরিটি আইটেমগুলা ব্যাগো হামাই গেছে। কিছুটা দেখাও, একটা ব্যাগ দেখাইলে। যেমন ধরুক্কা আমরার ব্রেড যায়। জি। ব্রেড, তারপরে আপনার ইনো আছে, দুধ আছে, দুধ, জি। মিল্ক। তারপরে আছে আপনার টয়লেট পেপার আছে। জি। এখানো ডিম আছে। ডিমও দেওয়া নি? ডিম দেওয়া হয়, যে ব্রেকফাস্টর সব কিছু। ডিম নি না, জোর ডিম? না, এটা আঁশর ডিম। আঁশর ডিম। আর এখানো পাস্তা যায়। পাস্তা যায়, রাইস আছে। রাইসও যায়। তো আমরা এক সময় পাস্তা দেই, এক সময় রাইস দেই আর কি, চেঞ্জ করি। টি ব্যাগ আছে, তারপরে চা, চিনি, লবণ, যতটা নিত্য প্রয়োজন যতটা আর কি। তারপরে আপনার আমরার আদা, রসুন, টুথপেস্ট, টুথপেস্ট দেওয়া হয়, টুথব্রাশও আছে। তো আমরা এভরি উইক আমরা ডেলিভারি হয় সকালে। আচ্ছা। ওগুলো তিন চারটা জায়গাতেই ডেলিভারি হয়। যদি ফ্রেশ মিল্ক যে সময় থাকে না, আমরা ওটা দেওয়া হয় আর কি, দুধ, এটা দুধ। তারপরে ডিম আছে, অনো দেখা, ডিম শেষ হয়ে গেছে। বিভিন্ন জাতীয় ড্রিঙ্ক দেওয়া হয়, চিনি আছে। এগুলা মুরব্বী অকলর লাগি পরিজ। পরিজ যেটা বয়স্ক যারা মাইক্রোওয়েভো পানি দিয়ে বা দুধ দিয়ে খাওয়া যায়। তারপরে হিট করিয়াও খাওয়া যায় যে। চা পাতা আছে এখানো আরো। আচ্ছা, এই ব্যানার এটা আমরা ডিজাইন করছি স্পেসিফিক্যালি ফুড ব্যাংকর লাগি। আচ্ছা। তারপরে নিচে দেখরানি আমরা ওদোকা ইনো আছে employment training and advice. আচ্ছা, ফোকাস এটা কিতা? ট্রেনিং দেওয়া হয় মানষরে যারা আনএমপ্লয়েড, ওকে, তারারে ট্রেনিং দেওয়া হয়। গুড। ট্রেনিং দিয়া তারারে জবর যে দেওয়া হয় আর কি, সুযোগ সুবিধা করে দেওয়া হয়। তারপরে ওদোকা ইউথ প্রজেক্ট, এটা আমরা youth project young পিপলর লাগি। ওকে, ও লিখে আপনার নাম্বার নাই নি? জি, আমরা কন্ট্যাক্ট ডিটেইলস আছে, আমরার ইমেইল অ্যাড্রেস আছে। জি। যোগাযোগ করতে, ওয়েবসাইট আছে, ফেসবুকও আমরারে সার্চ করলে পাইবা। জি, আচ্ছা। তো ইউটিউবও আছে। তারপরে বিভিন্ন ডিফারেন্ট জাতীয় সিরিয়াল থাকে। জি। সিরিয়াল, মর্নিংর ব্রেকফাস্ট ও পাস্তা, সিরিয়াল। নাস্তা লাগে। জি, তো আজকে আমরা মোটামুটি ডেলিভারি গুলা বাক্কা গেছে গি। বাক্কা গেছে গি। গেছে গি, শেষ হয়ে গেছে। লাগি সরি আছে। না, ঠিক আছে। চাউল অন্য সকল তো আছে। এই আপনার হট চকলেট আছে। এগুলা chocolate, dark chocolate. ওকে, গুড। তারপরে আছে বিভিন্ন ডিফারেন্ট জাতীয় ড্রিঙ্কস আছে। ড্রিঙ্কস সকল, ড্রিঙ্কস সকল আছে, জি। আপনার অন্য আছে। দেখছেন, ছোট ছোট জিনিস কিন্তু লাগে কত বড়। এটা আসলে একটার দাম হয়তো 1 পাউন্ড 50 পি, 20 পেনি, কিন্তু একখানো করলে বড় ব্যাগ দুইটা হয়ে যায়। দুইটা হয়ে যায়, জি। সুবহানাল্লাহ। সো বেসিক্যালি করে আমরা ধরুক্কা একটা করো 5 থেকে 7 পাউন্ডর মাল যায়। সুবহানাল্লাহ। কত খুশি, কতজন আপনারা দেন? আমরা 40 plus, 40 plus weekly যায় আর কি। বাট ইমার্জেন্সি, ধরুক্কা আপনি দেখছেন যে কিছু মানুষ নিরা আইয়া। তো তিন চার ফ্যামিলি তারা আইয়া নিছইন। সকল সোমালি আছইন, ইংলিশ আছইন, বাঙালি আছইন, সব ধরনের মানুষ আছইন। জি, জি, জি। সবর লাগি, এটা সবর লাগি, জি। টুথপেস্ট আমরা দিলাম। ও তো ব্যাগ রেডি, আধা আধি ব্যাগ গেছে গি, কিছু রইছে। ব্রাশও দেই, জি। আমরা গাড়িত বইয়া যাইমু এখন। আমরা, না, ঠিক আছে, আমি লইয়া যাইমু, আপনি যাউক্কা। আর দরকার না হইলে খুলিলতা নি এটা। দরকার না হইলে খুলিল। ঠিক আছে, ওকে, পয়সা লাগতো। ওকে। সো বেসিক্যালি আমরা এখন আমরা লোডিং করাম গাড়িত নিয়া এগুলা। সো লোডিং করমু আমরা ডেলিভারি লাগি। আগে কইতো আমরা গাড়িত নিয়া দেবো, ওই জি, জি। ওগুলা আমরা লোডিং করাম। আমরা আরো হারাই দিই এগুলা। ওই দেখো, আপনারা ওই দিন আপনারা কইছিল, গাড়ি দি নিয়া যারা বয়স্ক আছইন, তারা যদি যাইতা পারইন না, তারারে নিয়া ঘরর মাঝে দেওয়া হয়। আলহামদুলিল্লাহ, এক চান্সে লাইভর মাধ্যমে আপনারারে দেখানি হয়ে যার। হয়তো আমি ঘরো যাইতাম না, বিকজ গাড়ি দি নিয়া যাইবা। তো ওই দেখউক্কা, ভাইয়াইন্তে ব্যাগ লইয়া গেজাইরা নিয়া গাড়ি দি নিয়া ঘরো দেরা। সুবহানাল্লাহ, ভাই বইনাইন অকল, আজকের এই জিনিসটা শেয়ারর উদ্দেশ্য হইল কি, কয়েক হাজার ভাই বইনাইন অকলে হয়তো গিয়া দেখবা। একবার চিন্তা করউক্কা, আমরা দেশো চাইলে এরকম যদি কই, ছোট ছোট জিনিস আমরা নিয়া দিতাম, চাইলে কিন্তু আমরা পারি অনেক। ওই দেখউক্কা, ভাইর গাড়ি দি, নিজর গাড়ি, নিজর তেল জ্বালাইয়া, আগে যেন ভাইয়ে কইছলা, ওই তো, সরি, চাচা কইমু তানরে, তাইন ওভার 60 বছরর উপরে বয়স চাচার, কিন্তু আইয়া দেরা, ওই দেখউক্কা, আস্তা বুট ভরি গেছইন, ওই দেখউক্কা, দেখরানি আপনারা। সুবহানাল্লাহ। জাগা অইছে না, এর লাগি আগে দিন থইছইন। ওই দেখউক্কা। এবলা অনেক কিন্তু ঘর ইলাখান নায়, আমরা বাংলাদেশো যেন এক বাড়ি থাকি আরক বাড়ি যিবা। ইখানো নিয়া উপরে বিল্ডিং অকল আছে, লিফট নাই, অনেকটা আছে, লিফটর মাঝে ছাড়া যাইতে অইবা। এর বাদে কেয়ারফুল থাকতে অইবা। আপনে কেয়ারফুল থাকইন জানো চাচা, কারণ অখন তো বাস লেন ইউজ করতা পারতা নায়। প্লাস অনেক রোডো পার্ক করতা পারতা না, বাদে টিকিট পাইলিবা। বাদে আরো 70, 60, 65 পাউন্ড আপনার যাইবোগি, বা তো ভলান্টিয়ারি কররা প্লাস যাইবোগি। ঠিক আছে না, ইনশাআল্লাহ। আর যদিও লাগি যায়, আল্লাহর হাওলা, আল্লায় দিবানে ব্যবস্থা করি। জাজাকাল্লাহ খাইরান, আপনে দোয়া করবা আমরার লাগি। ইনশাআল্লাহ, ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান। ইউসুফ ভাই। আপনে হবায় ফোকাস করউক্কা। জি আচ্ছা। ওকে। আমি দেখাইয়া ই অনো গিয়া, জো করিলাই, আপনারারে সাইড দেখাইলাম গিয়া, ভিতর, বুঝছইন নি? এই যে জিনিস দেখছইন নি? মাত্র স্মল জিনিস, কিন্তু ইটা অই যায় কিতা দেখছইন নি? অনেক বড় অই গেছে। বড় অই গেছে না নি? আপনারা কউক্কা চাইন। কেনে বড় অই গেছে? তার কারণ অইলো গিয়া, ওদিনে কইন না, দশে মিল্লা করলে কাজ, হারি জিতি নাহি লাজ। মানে, 10 জনে মিল্লা কাম করলে কুনু শরম নাই। আর একজনে যুদি একটা করাত যায় না নি, এন উপরে বেশি মুসিবত অই যায়, আর বেশি অই যায়। তখন আমরা সবে মিল্লা যুদি একটা কাম করি, দেখা যাইবো না, ইটা কুনু, মানে, প্রবলেম অইতো নায়, একবারে ইজিলি করতাম পারমু আমরা। সো, অউ জিনিসটা আপনারারে আজকে বুঝানি অইলো গিয়া, যেনে কয়েক ভাইয়াইন্তে মিল্লা একটা সংগঠন করছইন, করিয়া তারা ইখানো কররা। হ্যাঁ, একটা কোয়েশ্চন আইতো পারে, যেনে ভাই বইনাইন অকল, আমরার বাংলাদেশো তো অনেক গরিব অকল আছইন, নিজর এলাকাতো অনেক গরিব অকল আছইন। তা অইলে আমরা কেনে নিজর এলাকাত থইয়া, কিংবা আমরা এই দেশো দেরাম কেনে, ইগু লন্ডন অইলো গি একটা এমন একটা দেশ, ই দেশো দেওয়ার দরকার নি? ভাই বইনাইন অকল, দুনিয়াত এমন কুনু জাগা নাই যে জাগার মাঝে অসহায় নাই। দুনিয়াত এমন কুনু জাগা নাই যে জাগার মাঝে গরিব মানুষ নাই। দুনিয়াত কোটিপতি যেইন আছইন, মিলিয়নার আছইন, বিলিয়নার আছইন, কোটি কোটি টেকার মালিক, তাইনও দেখা যাইবো এক না একটা কামর মাঝে অসহায়। হয়তো তাইন ফ্যামিলিত প্রবলেমো আছইন, নাইলে তাইন একটা কিছু লইয়া স্ট্রাগলিং কররা। সো, সবর হেল্প দরকার। Every single person need help, বুঝছইন নি? সো, আমরা আউক্কা সবে চেষ্টা করি যে যেলাখান যার ব্যবস্থা পারি হেল্প করি, নেইবার রাইট আদায় করি। ইউসুফ ভাইরে আমি এই কোয়েশ্চনটা করি। ইউসুফ ভাই, কষ্ট করি আউক্কা চাইন। আপনারে আমি এই কোয়েশ্চনটা করি, আপনে যে এলাকা থাকি আইছইন বাংলাদেশর, জি। এই এলাকাত কিংবা আমরা বাংলাদেশো তো অনেক এলাকাত আছইন, সিলেটো কউক্কা, অন্য জাগাতো কউক্কা, অনেক গরিব মানুষ আছইন। আমরা চাইলে তারারে দিতাম পারি। আপনে কিতা কইবা ইটা? আচ্ছা, thank you. যেহেতু আমরা ইউকেত আছি, জি। আমরার নেইবার যারা আছইন, আমরা তারার হক আছে, আমরা হক আছে। হক আছে। ওয়েল, আমরা বাংলাদেশো দিরাম, অন্যান্য চ্যারিটি আছে, মাধ্যমে, আচ্ছা। যেটা বাংলাদেশ রিলেটেড চ্যারিটি। ওকে। যেমন ধরুক্কা বিভিন্ন চ্যারিটি আছে, জি, জি। আমরা নাম কইবার। জি, ঠিক আছে। তো হেরারে আমরা সাপোর্ট করি, জি। হেরারে ডোনেট করি বা ভলেন্টিয়ার টাইম দেই আমরা। জি, মাশাআল্লাহ, সো, আমি জানি। এখন চ্যারিটিটার অবজেক্টিভ ডিফারেন্ট থাকে। ডিফারেন্ট। যেমন ধরুক্কা, আপনে জানেন, আপনিও ইনভলভ, জি, আছেন, আমিও আছি। জি। মুসলিম ব্যারিয়াল ফান্ড, ইডেন, জি। কেয়ার। আমরা একটা, আমরা মানষরে দাফন কাফন করার লাগি, জি, মানুষ মারা গেলে, মারা গেলে, যারার কেউ নাই, নিডি, জি, আছইন, তারারে আমরা হেউ চ্যারিটির মাধ্যমে আমরা সাপোর্ট করি। সাপোর্ট করি, জি। আর এই চ্যারিটিটা অইলো কি third sector organisation কয় এটারে। এটা একটা মেইন স্ট্রিম চ্যারিটির মতো। তো আমরা ও দেশর লাগি এটা আমরা কাজ করি আর কি। আর ইগু তো হক ভাই সাব, আপনে যেনো থাকইন, আপনে যদি মনে করইন যে না, আমি আমার ফুয়া খালি মৌলানা অইযিবা, আলিম অইযিবা, বালা মানুষ অইযিবা, আর আপনার নেইবারর ফুয়া যদি বালা থাকইন না, তা অইলে কিন্তু খবর আছে। হয়তো দেখা যাইবো একদিন না একদিন আপনার ফুয়া, অউ নেইবারর ফুয়া বাদ থাকার কারণে তারার লগে গিয়া আপনে বাদ হতে যাইবা গিয়া। তো আমার এলাকার যদি ইয়ুথ অকলরে যেটা আপনে কইছেন, আমার খুব ভালা লাগছে। আচ্ছা, আপনে অখান থাকউক্কা চাইন, আপনে তো আলহামদুলিল্লাহ অখনকার আপনারে ইয়ুথ কইতাম না, আপনে অখনকার আমরার মুরব্বি মানুষ। আপনে ইয়ুথরে লইয়া কাম করার লাগি চিন্তা কেনে করলা? কত ইম্পর্টেন্ট? ওকে, আলহামদুলিল্লাহ। সো, আমরা যে সময় সেট আপ করছি, জি। আমরা এই এরিয়াত, আমরা যেরা করছি, আমরা হকল এরিয়াত মোটামুটি আমরা 20-25 বছর, আমিও এনাম বড় অইছি এরিয়াত। এরিয়াত। তো আমরা একটা নিড দেখছি, এখানো আপনার গ্যাং ফাইট অইতো, drugs taking, violence, ওগুলা। তো ওগুলা আমরা সামনে রাখিয়া কই আমরা একটা কিছু করা দরকার লোকাল এরিয়া লাগি। তো আমরা থিঙ্ক করিয়া ওরকম বিভিন্ন অ্যাক্টিভিটি এলাকাত করছি আমরা। এখানো আমরা ফান ডে করতাম, বড় পিচ দেখছইন, আচ্ছা, ফান ডে করতাম। ফান ডে মানে কিতা? Community fun day, community get together, ও, মেলা, মেলা, বারবিকিউ অইতো, মেলা লাখান, পুরোটা ইয়া এনজয় করলা, জি। ওগুলা আমরা করতাম, বারবিকিউ করতাম, করি করি আস্তে আস্তে আমরা এই অর্গানাইজেশনটা ইয়ে করছি আর কি, আগুয়াই আনিছি। তারপরে আমরা 2012-ও আমরা ও ছোটো মোটো একটা সেন্টার কাউন্সিলর কাছ থেকে আমরা আনছি। তো আমরা বিড করি আনছি, আরো 10-12টা অর্গানাইজেশন অ্যাপ্লাই করছিল। তো আমরা আলহামদুলিল্লাহ লাকি, আমরা একটা পাইছি, আমরা অ্যাপ্লিকেশনটা স্ট্রং আছিল। প্রথমে আপনারা বড় অইছইন না, তুরা থাকি বড় অইছইন? তুরা থাকি বড় অইছি আমরা, মাশাআল্লাহ, তুরা থাকি। আমরা এক ঘর থাকি শুরু করছিলাম। জি। আমরা যে চেয়ারম্যান, সংগঠনর চেয়ারম্যান, আব্দুল মালিক ভাই, নাম হোক, জি। তো তান ঘর থাকি আমরা পয়লা শুরু করছি। সুবহানাল্লাহ। তান ঘরো বইয়া আমরা মিটিং মিটিং করতাম। তো অন থাকি শুরু অইছে এটা কি, শুরু অইয়া আস্তে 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 আমরা কমিউনিটিতে অ্যাক্টিভিটি শুরু করছি। আমরার একটা অ্যাচিভমেন্ট যেটা আমার মনে হইছে না কইলে হয় না। আমরার এখান থাকি স্ট্রাটফোর্ড এরিয়াত কোনো বাস যাইতো না। আচ্ছা। আর যারা ধরুক্কা বয়শাল বা পশ্চিয়াল লইয়া এরিয়া নাম কউক্কা। ও এরিয়া বেতলাঙ্গেনি এরিয়া, বেতলাঙ্গেনি শর্টেজ। জি, তো এখান থাকি আপনার বেতলাঙ্গেনি স্টেশনো যাইতে হইলে বাক্কা কতটা স্টেয়ার, তো পশ্চিয়াল লইয়া বা বুড়া মানুষ স্টেয়ারে লামতা পারইন না স্ট্রাটফোর্ড যাইতে হইলে, তো বাসে যাইন তারা, but bus connection Stratford আছিল না। আচ্ছা। তো আমরা ও সময় 2011-ও আমরা এই লন্ডন মেয়র অফিসো আমরা চিঠি লেখছিলাম। জিএলএ মেম্বার আছলা, এই সময় আমরার জন বিগস আছলা। আচ্ছা। তো আমরা তানতানরে লবি করছিলাম, চিঠি লেখছিলাম, তানতান লগে আমরা মিটিং করছি। কইলাম, "লোক, অন থাকি একটা বাস কানেকশন দেও স্ট্রাটফোর্ড।" সো যেটা তারা কইছইন, "লোক, অত খরচ হইব, মানে hundreds and thousands pound খরচ হইব।" আমরা, আচ্ছা, আমরা দেখলাম। বাট আলহামদুলিল্লাহ, 2-3 বছর পরে আমরা গুড রেজাল্ট পাইছি। 215 বাস এটা তারা কানেক্ট করছে। তো এটা উইভার্স কমিউনিটি ফোরামর একটা অ্যাচিভমেন্ট। আমরা মনে হয় এটা big achievement for the local community. আপনারা স্টার্ট করছিলা মাত্র একটা অ্যাপ্লিকেশন দিয়া। অ্যাপ্লিকেশন দিয়া। আর এটা দেখউক্কা, এন্ডে দি গিয়া দেখা গেছে গভর্নমেন্টর পয়সা খরচ হইলেও, বাট কার্যকর হইছে, আজকে মানুষ বেনিফিট পায়। মানে বেনিফিট পায়, ডেফিনেটলি। তারপরে আমরা one of the biggest achievement হইল কি আমরা Employment Training and Advice Project। তো যেটা আমরা সিন্স বিগিনিং থাকি আমরা করিয়া আইরাম, এটার মাধ্যমে আমরা অনেক মানুষরে আমরা এমপ্লয়মেন্টও হারাই দিছি, জব ধরছইন তারা, জব কররা, আমরা রেফারেন্স টেফারেন্স দেই, ট্রেনিং দেই, সিভি বানাইয়া দেই। এর ফলে ইভেন 2018-ও নয়জন মহিলা তারা টিচিং অ্যাসিস্ট্যান্টর কোর্স করছইন, করিয়া তারা এখন টিচিং অ্যাসিস্ট্যান্ট কররা। প্রায় পাঁচজনে স্কুলো প্লেসমেন্ট পাইয়া তারা টিচিং অ্যাসিস্ট্যান্ট কররা, assistant TA. So এটা একটা বিগ অ্যাচিভমেন্ট। যারা আগে ঘরো বই রইতা, আনএমপ্লয়েড আছলা, এখন তারা কাম কররা, হাজবেন্ডে কাম কররা, দুইটা ইনকাম আর করো। তো আমরা ওগুলা করি আর কি, মানুষরে এম্পাওয়ার করি, তাহলে আমরার মোটো দেখছি empowerment of the community, empowering the community, ওটা আমরার মোটো। কিছু করার আছে নি? আর যেটা কইমু, আমরার লগে সহযোগিতা করা, যারা লোকাল আছইন, কিলাখান সহযোগিতা করতে পারবা? যারা লোকাল আছইন, যারা থাকইন, আমরার লগে ভলেন্টিয়ার করউক্কা। আচ্ছা। ফুড ব্যাংকও আমরা সাত-আট জন মানুষে ভলেন্টিয়ার করইন, এই প্রজেক্টও ভলেন্টিয়ার করতে পারবা। আমরা নতুনভাবে আর একটা ইউথ প্রজেক্ট শুরু করলাম আমরা ও মাস থাকি, আচ্ছা। যেটা আমরা মেইনলি আউটরিচ করমু। আমরা ইয়াং পিপল অলরে বারা গিয়া, পার্কও গিয়া, তারার লগে এনগেজ করমু। তারারে দেখমু তারার ইন্টারেস্ট কিতা, তারা ইন্টারেস্ট কিতা, তারা কিতা অ্যাক্টিভিটি করতা চাইন, তারা এনগেজ করমু আমরা অত অ্যাক্টিভিটিস, যেহেতু তারা বাদ পথে যাতে যাইতা পারইন না, ড্রাগসও ইনভলভ হইন না, বালা কামো তারারে আমরা উৎসাহিত করি আনমু। ওরকম একটা প্রজেক্ট আমরা শুরু করলাম আবার ও মাসর এন্ডে দিয়াও। তো ইনশাআল্লাহ দোয়া করবা। আর ইয়াং যারা আছইন, তারা আমরার লগে এই ভলেন্টিয়ার করতে পারবা, সুযোগ আছে। আমরা কারেন্টলি একটা অ্যাড যার, আমরা অ্যাডভার্টাইজ দিছি, একজন ইউথ ওয়ার্কার আমরা নিরাম। আচ্ছা। তো employed youth worker আমরা নিরাম, ধরুক্কা three Times a week. আচ্ছা। সো যদি কেউ ইউথ ওয়ার্কার থাকইন, তে অ্যাপ্লাই করতে পারবা, অ্যাপ্লিকেশন ওপেন আছে until this weekend. মাশাআল্লাহ। ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান, ইউসুফ ভাই। Thank you ভাই। And আমিন ভাই, আপনারেও thank you, আপনে আইছইন কষ্ট করি, ভলেন্টিয়ার করলা। Thank you. আপনে রেগুলারলি আইবা। ইনশাআল্লাহ। ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জাযাকাল্লাহ খাইরান ইউসুফ ভাই, আপনারে যেনে সুন্দর করি সবটা যাইবার আগে আমি জিনিসটা কইলাই। আমরা আরেকটা কথা যেটা আউকা, আউকা, না, আউকা। জি। ও ভাই, আউকা, জি। So, আমরা যেটা না কইলেও না, আমরা টাওয়ার লোকাল অথরিটিরে আমরা অ্যাপ্রোচ করছি যে আমরা সেন্টারটারে এক্সটেনশন করবার লাগি, বড় করে দিবার লাগি। বড় করে দিবার লাগি। সো, যেটা তারার লগে চলের, আমরা অ্যাপ্রোচ চলের। অনেক কাউন্সিলর হকলে হুনবা, তারা জি, জি, তারারে আমরা প্রপোজ করছি অবশ্যই। ইভেন আমরা directly local authority মেয়ররে অ্যাপ্রোচ করছি। আচ্ছা। সো, আশা করি তারা কনসিডার করবা এটা আর কি, অ্যাপ্লিকেশনটা আমরা, জি। তো ওটা কইতাম চাইলাম। তো বড় হইলে আরো অ্যাক্টিভিটিস বাড়বো। বাড়বো, ইনশাআল্লাহ। Thank you. দেখউক্কা, এমন জীবন করো রে গঠন, মরিতে আসতে তুমি আনতায় ভুবন, আর মরার সময় যাতে কলিমা নসিব হয়। ও দোয়া করতাম আমরা আল্লাহর গেছে, আর অলাখান আমরা করতাম। হাছা কইয়া মানে, দেখউক্কা, ছোট থাকি মাত্র একটা অ্যাপ্লিকেশন করছইন, ও অ্যাপ্লিকেশন থাকিয়া আজকে আমরার হোয়াটসঅ্যাপ বেতনাগিরিন এরিয়া থাকি বাস যার স্ট্রাটফোর্ড, আপনারা যারা অনেকে এরিয়া লন্ডনো যানরা, এরা বুঝতা পাররা। আপনার যদি আপনার এলাকাত মনে হয় এলাকাত কোনো প্রবলেম হয়, হয়তো মনে করতে পারেন আমার অ্যাপ্লিকেশনে কাম আইব নি। আপনে একজন আপনার মেম্বাররে, চেয়ারম্যানরে একটা অ্যাপ্লিকেশন দিয়া রাখউক্কা, এমপিরে দিয়া রাখউক্কা, একদিন না একদিন দেখবেন কাম অইব। আর যেদিন কাম অইব, আপনে ওদিন খুশি ফিল করবা, বলে, "আলহামদুলিল্লাহ, আজকে আমি ওদিন অ্যাপ্লিকেশন দিছলাম করিয়া, বালা কামো সহযোগিতা করছিলাম করিয়া, আজকে শান্তি লাগের।" আমার ইউসুফ ভাইয়ে 2011-এ কইলা নি, ইউসুফ ভাই? বাসর ওটা? 2011 সালো তারা অ্যাপ্লিকেশন করছিলা, আর অখন কইয়া 20-ও আইয়া তারা 20-ও না, আরো আগে সাকসেস অইছে, সাকসেস অইছে, কিন্তু 20-ও আইয়া আজকে তান খুশিটা আপনারে শেয়ার কররা। তো বালা কামর সুযোগ পাইলে সুযোগটা আপনে কামো লাগাইবা। আপনার মসজিদো যদি মনে করউক্কা কিচ্ছু কাম অর না, আরম্ভ করউক্কা, আপনার ইমাম সাবরে কউক্কা একটা হাদিসর বুক কিনা দিয়া, বুলে, "ইমাম সাব, আইজ থাকি আসরর বাদে একটা হাদিস আপনে আমরারে পড়িয়া হুনাইবা, একটা সূরা আমরারে মশক করাইবা।" এই যে না আপনে কইবা, বালা কাম স্টার্ট করবা, আপনার মসজিদো যদি আপনে স্টার্ট করতা পারইন, বুলে প্রত্যেক দিন আসর বাদে নাইলে ফজর বাদে একটা সূরা, আপনারা যে দোয়াত আমরা ধরুক অনেক সময় 10 মিনিট লাগাইয়া, বুলে 10 মিনিট দোয়াত না লাগাইয়া লাগাউক্কা, দোয়াত যত মিনিট লাগাইবার আলহামদুলিল্লাহ লাগাউক্কা, বাট একটা সূরা আমরারে মশক করাউক্কা। অখান যদি আপনার মাধ্যমে আপনার মসজিদো স্টার্ট অয়, যেত মানষে কোরআন সহি করি পড়বা, আপনে ইটার সওয়াব পাইবা। আপনার এলাকাত যদি আপনে করইন, আমার ইয়াং জেনারেশন যেরা আছইন, লন্ডন যেরা, বিদেশ যেরা আছইন, বাংলাদেশো কইন, যদি আমার ইয়াং এলাকার লোকাল যেরা আছইন, তারারে লইয়া আমি করমু কিতা, আমরা রোড যেটা আছে, রোডটারে আমি ক্লিন করাইতাম মাসো একদিন। জি। আমরা আরো ভলান্টিয়ার আইছে। মাশাআল্লাহ। Train up. জি, কইতা চাইন নি কিছু? He's also volunteering for our food bank. That's good, মাশাআল্লাহ। You can say something. কইতা চাইলে, yes, no problem. আপনে মাতাইবা না, আমি আপনারে দিলাম নে। সো, অনো আরক ভলান্টিয়ার একজন আইছইন, তান লগে আপনে মাতিলউক্কা, কোয়েশ্চেন জিজ্ঞাসা। So, ও ভাই, okay. So we are joined by one of our volunteer, who is also a trainer for one of our health and well-being project. So I'm gonna pass it over to him, Ernest. Ernest, welcome. Thank you. Ernest also volunteers for the food bank as well, as well as training as part of the health and well-being project. So I'm gonna pass it on to him to say a few words. Can you tell your name and why are you volunteering in this cause? Just explain, please. And how long you been volunteering for? Have you got any paid anything? Yeah. Since beginning. So yeah, my name's Ernest. I grew up in the area. I grew up in Bethnal Green. So that kind of one of the reasons why I wanted to help with the food bank. Like Yusuf said as well, I work for a company called Sportsworks, and we've actually got a sports and wellbeing program that we're running at Weavers Centre, that we're looking to restart again. It's on Wednesdays from 11 to 1 p.m., and it's a women's fitness group where women can come and be comfortable and work on fitness. Like I said, so again with the food bank, I've been doing it now for 3 weeks. Been speaking to Yusuf about our sports program, and Yusuf told me about the food bank that they've got going on. And like I said, because I'm originally from the community, I wanted to help and give my support. Okay, thank you. Do you get any paid for it? No, it's all my time and well-being. So when I'm not able to, well, when I'm not at work, I like to give my little bit extra time to the community. That's it. Thank you very much. You know, as a Muslim, you know what I believe? I believe sometimes, you know, like people said, I do the voluntary, I don't get paid. But as a Muslim, I believe, I think everybody get paid. You know, paid by Allah, the God Almighty. So everybody get paid by someone. We get paid, we get paid. By someone. Yes. All right, thank you very much. Thank you. Nice to talk to you. Thank you. What will you gonna say to the young generation, the one they're gonna watch you, and some of them are watching you now? Yeah, it's always good to give back. Like I said, you get self-belief when you do give back. And I think the people that we are helping need that extra help. So there's always, if you can't give money, there's always time that you can give. And like I said, you can always give your time and help. Thank you very much. Yusuf ভাই, কিছু কইতা তার সম্পর্কে? No, great. Just wanna thank Ernest for coming in and regularly volunteering for the food bank. And hopefully, once the COVID is over, we could restart the health and well-being fitness project. ইনশাআল্লাহ। Great. Okay, thank you. Thank you. জাযাকাল্লাহ খাইরান, ইউসুফ ভাই, আপনারে। আর thank you very much for your time and everything. Yeah. আমরার এক ইউসুফ ভাই, আমরার এক ভাই লাগি আহাদুদ্দিন ভাই, তাইন অনো লেখছইন যেনে, তাইন ইন্টারেস্টিং আছইন লাগি ভলান্টিয়ারিং করতা, তার নাম্বার দিছইন। আহাদ ভাই, আপনার নাম্বার আমি ইউসুফ ভাইরে দিলাম, ইউসুফ ভাই আপনার লগে যোগাযোগ করবা ইনশাআল্লাহ। ইনশাআল্লাহ, জাযাকাল্লাহ। অউ দেখছইন, অউ যেনে আহাদ ভাইরে আমি কই, অউ যেনে আপনে নিয়ত করছইন নানি, সরি, আমার আসলে ইতা স্ট্যান্ড উস্ট্যান্ড নাই, লড়াচড়া করের, মাইন্ড মার করা, ইতা দৌড় তৈয়া অইয়া, আরক দনে দৌড়রা মাতরাম। অউ যেনে আপনে ইন্টারেস্টিং দেখাইছইন আহাদ ভাই, দেখানির লগে লগে আপনে সওয়াব পাই দিছইন। ইটা অইলো হাদিসর কথা। বালা কাম নিয়ত করার লগে লগে সওয়াব, আদায় করিয়ালে দুইটা সওয়াব। অবশ্যই আপনে আজকের এই লাইভটা শেয়ার করি রাখবা, যাতে আপনার গেছে ইটা থাকে, তখন আপনে আইয়া যোগাযোগ করতা পারবা। আহাদ ভাইরে আগে আমি ডিটেইলসও দেখাইছি, এনো তারার ওয়েবসাইটর। আবার আমি আপনারারে দেখাইলাই। আহাদ ভাই যদি দেখতা পারইন, যদি আপনারে ইউসুফ ভাইয়ে বুলিয়া ঘুরাইন না, ওই দেখউক্কা আহাদ ভাই, আপনে অউ নাম্বারো যোগাযোগ করতা পারবা। যদি আপনারা কেউ ইন্টারেস্টিং থাকইন, লন্ডনর মাঝে এই সংগঠনর লগে আপনারা যদি ভলান্টিয়ারিং করতা চাইন, আপনারা যোগাযোগ করবা। বেশি সময় লাগে না, 1 ঘন্টা, 2 ঘন্টা, যত সময় আপনে পারইন, আপনার যে ক্যাপাসিটি আছে ওটাতে করবা। তো যে জিনিসটা কওয়াত আছলাম, প্লিজ আপনে আমি যেখানো যেলাখান থাকি ওখান থাকি স্টার্ট করি, ছোট ছোট কাম থাকি স্টার্ট করি, নিয়ত করি, বালা কামর নিয়ত করি। নিয়ত করার লগেও একটা সওয়াব মিলে, আদায় করলে ডাবল সওয়াব মিলে। বালা থাকবা। আজকে মাতে কথায় যদি কুনু ভুল অয় মাফ করি দিবা, কুনু প্রিপারেশন নাই, আপনারার লগে যেন আজকে দেখাইমু। আমিও খবর পাইছি সকালে, ইনো যেন একটা বালা কাম অর, পাওয়ার লগে দৌড়িয়া আইছি, কারণ বালা কামো হয়তো আমি কাইল মারা যাইতাম পারি, এই বালা কাম আগামীতে অংশগ্রহণ না করতাম পারি, সুযোগ পাইলিছি, কই আদায় করিলাই। অউ অইলো গি আমরা মুসলমানর কাম, বালা কামর সুযোগ মিলি গেছে, আমি রেডি। আজানর টাইম অই গেছে, আজান অই গেছে, আর কুনু কাম কাজ পিছে ফালাইয়া নমাজো। বালা কামর ডাক পড়ছে, ডাজন্ট ম্যাটার কুন সংগঠনে কররা। আমার হয়তো ই সংগঠনটা আমি কিবা বালা পাই না আমার এলাকাত, কিন্তু তারা বালা কাম কররা নি, ইয়েস, তারারে আমি সহযোগিতা করি। কিন্তু আমি এমন সংগঠনরে বালা পাই যেটা আমার নিজর সংগঠন, আর তাইন যদি বাদ কাম করইন, আমি তানরে কইমু, "তুমি বাদ কাম কররায়, আমি তুমার লগে সহযোগিতা করতাম নায়।" কারণ বালা কাম করলে যতখান সওয়াব, বালা কামরে সহযোগিতা করলে ততখান সওয়াব। যেমন ধরুক আজকে ফেসবুকো আপনারা একটা বালা জিনিস দেখলে সওয়াব, শেয়ার করা তো সওয়াব, ইউটিউবো কারে আপনে সাবস্ক্রাইব কররা, কারে গিয়া আপনে কমেন্ট কররা, যে চ্যানেলো সাবস্ক্রাইব কমেন্ট কররা, যদি তারা গান বাজনা করইন, ইটারও সওয়াব গুনা আপনে পাইবা। বালা যদি করইন, তারারও আপনে যত বালা কাম করিয়া যারা আপনে সওয়াব পাইবা। ইভেন দো আপনে আজকে সাবস্ক্রাইব করছইন গিয়া ইউটিউবর মাঝে কিংবা ফেসবুকো, আর আপনে কাইল মারা গেছইন, এই যে পেজে যত বালা কাম করবো, আপনে আমি ইটা সওয়াব পাইতে থাকমু। সো অবশ্যই আমরা বালা কামর মাঝে সব সময় অংশগ্রহণ করমু, করার চেষ্টা করমু। বালা থাকবা, অন্য সময় অন্য কুনু জাগাত অন্য কুনু লাইভো দেখা অইবো। দুনিয়াত দেখা না অইলে জান্নাতো দেখা অইতো ইনশাআল্লাহ। যদি আমারে দেখইন না, আল্লারে কইবা দেখতা ইনশাআল্লাহ। আর জিকির পড়তে ভুলবা না, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। মনো রাখবা, যে মানষে সূরা ইখলাস 10 বার পড়বা, আল্লায় জান্নাতো তার লাগি একটা ঘর বানাইন। সো আউকা আমরা অউ লাইভ বন্ধ করি করি সূরা ইখলাস 10 বার পড়ি, আল্লায় আমরার লাগি একটা ঘর বানাই দিবা। জাযাকাল্লাহু খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।